హెల్లో భోజన ప్రియులారా. బెంగుళూరులో ఈ ప్లేస్‌ని చాలా మంది రికమెండ్ చేశారు దొన్నె బిర్యానీ ట్రై చేయమని. ఇక్కడ మేము చికెన్ దొన్నె బిర్యానీ అలాగే పెప్పర్ చికెన్ ఆర్డర్ చేశాము. అండ్ చికెన్ దొన్నె బిర్యానీలో ఒక 3 చికెన్ పీసెస్ వచ్చాయి. కానీ క్వాంటిటీ అయితే ఒక్కొక్కరికి చాలా లైట్‌గా సరిపోతది. అండ్ టేస్ట్ అయితే బాగుంది. అలాగే పెప్పర్ చికెన్‌తో కూడా ట్రై చేశా అండ్ టేస్ట్ అయితే అదిరిపోయింది. బట్ ఈ పెప్పర్ చికెన్ క్వాంటిటీకి ప్రైస్ అయితే ఎక్స్‌పెన్సివ్ అనిపించింది. దొన్నె బిర్యానీ ప్రైస్ వచ్చేసి ₹185 అండ్ పెప్పర్ చికెన్ ప్రైస్ వచ్చేసి ₹190. ఈ ప్లేస్ వచ్చేసి బెంగుళూరు చాక్లెట్ ఫ్యాక్టరీ రోడ్‌లో ఉన్న వేణూస్ దొన్నె బిర్యానీ.